హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. భారత్ ఒక గుప్త ఆయుధాన్ని తయారు చేస్తోంది. దీంతో పాకిస్తాన్ మరియు చైనా భయపడేవారు. నేను ఈరోజు భారత్ యొక్క అన్‌మ్యాన్డ్ కంబాట్ ఎయిర్ వెహికల్ ఆరా గురించి చెప్పబోతున్నాను. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో 2 విషయాలు చెప్పబోతున్నాను. ఆరా లేదా ఏఎంసీఏ, దీన్ని మనం ఆంకా అని పిలుస్తాం. ఈ రెండింటి మధ్య తేడా ఏంటంటే ఆ తర్వాత ఆరా గురించి కూడా తెలుసుకుందాం. ఫ్రెండ్స్, ఆరా మరియు ఏఎంసీఏ 5th జనరేషన్ ఫైటర్ జెట్స్. 2 ఫైటర్ జెట్స్ యొక్క బేసిక్ ప్రిన్సిపల్ మ్యాక్సిమం ఒకేలాగా ఉంటుంది. అలాగే ఈ 2 ఫ్లైట్స్ జెట్ యొక్క ఏరోడైనమిక్స్ సేమ్. అయితే ఏఎంసీఏని డ్రైవ్ చేయడానికి పైలట్ కావాలి, కానీ ఆరా ఒక అన్నేమ్డ్ కంబాట్ ఎయిర్ వెహికల్. మరి ఈ విధమైన ఫైటర్ జెట్స్ శత్రువుల రాడార్ సిస్టమ్కి దొరకవు. అయితే మీకు ముందే చెప్పాను, ఆరా ఒక అన్మాన్డ్ కంబాట్ ఎయిర్ వెహికల్ అని. అందుకే దీన్ని షార్ట్కట్లో యూసీఏవి అని కూడా అంటారు. ఈ ఆరాని ఏడీఏ డిజైన్ చేయగా డిఆర్డీఓ దీన్ని భవిష్యత్తులో మ్యానుఫ్యాక్చర్ చేయగలదా? అయితే ఈ ఆయుధాన్ని మెయిన్గా శత్రువులపై బాంబింగ్ పర్పస్ గురించి తయారు చేస్తోంది. ఈ ప్రాజెక్ట్ని భారత్ యొక్క డిఆర్డీఓ 2007లో ప్రారంభించింది. ఈ ప్రాజెక్ట్పై బడ్జెట్ కూడా వేసింది. అందుకే ఈ విషయంలో ఆరా ప్రాజెక్ట్ కాస్త స్లో అయింది. డిఆర్డీఓ చీఫ్ కంట్రోలర్ డాక్టర్ ప్రహ్లాద్ చెప్పిన ప్రకారం ఈ వెహికల్ 30,000 ఫీట్స్ ఎగరగలదు. అలాగే దీని బరువు 15 టన్నులు ఉంటుంది. ఈ ప్రాజెక్ట్ డిజైన్ త్వరలోనే పూర్తవుతుంది. ఆ తర్వాత డిఆర్డీఓ కావేరీ ఇంజన్ ఇంటిగ్రేషన్ చేసే పనుల్లో పడింది. వారి భారత్లో ఎన్నో ప్రాజెక్ట్స్ ఉన్న మరి ఆరా అనే ఈ ప్రాజెక్ట్ మాత్రం అవసరం భారత్కి ఎందుకు వచ్చింది? కార్గిల్ యుద్ధం తర్వాత భారత్కి ఎలాంటి 5th జనరేషన్ ఫైటర్ జెట్ కావాల్సి వచ్చింది అంటే పాయింట్ టు పాయింట్ అక్యురసీతో దాడి చేయగలిగేది. అందుకే 2007లో ఏడీఏ ద్వారా డిఆర్డీఓ ఈ ఆరా ప్రాజెక్ట్ తయారీకి బిల్ పాస్ చేసింది. ఏడీఏ ద్వారా తెలిసింది ఏంటంటే త్వరలోనే ఈ ప్రాజెక్ట్ తయారవుతుంది. ఆ తర్వాత దీని మ్యానుఫ్యాక్చరర్స్ ప్రారంభమవుతాయి. మరి త్వరలోనే ఇండియన్ ఆర్మీలో ఈ ఆరా ప్రాజెక్ట్ లేదా ఆరా ఫైటర్ జెట్ భాగం అవుతుంది. మరి ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ని తప్పక సబ్స్క్రైబ్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.